ఈరోజు మనం ఎన్నెన్నో పుణ్యకామాలు చేశాము. మొట్టమొదట భగవానుడి ధర్మ సంఘ యొక్క గుణాలను మనం గుర్తు చేసుకున్నాం. తర్వాత మహాజయమంగళ గాథ, అలానే మహామంగళ సూత్ర కూడా పఠించాం. అది కూడా ఒక పుణ్య కర్మ. ఆ వినడం కూడా, చదవడం, మనం పఠించడం కూడా ఒక పుణ్యకర్మ. అలానే తర్వాత మనం ధ్యానం చేసాం. అది కూడా చాలా ముఖ్యమైనటువంటిది. అంతకుముందు తిసరణ పంచశీలాన్ని గ్రహించాం. దాని తర్వాత ధర్మాన్ని విన్నాం. ఇవన్నీ పుణ్యకర్మలు. అలానే మీరు సంఘదానం చేశారు, తపరికార దానం చేశారు. వీటన్నిటి పుణ్య ఫలితాల ప్రభావం వల్ల మీ కుటుంబ సభ్యులు మండలపుల్లి గారు, ప్రసన్న గారు, తర్వాత కృష్ణవేణమ్మ గారు, తర్వాత వాళ్ళ అమ్మాయి కోమలి, అలానే వాళ్ళ బాబు గౌతమ సిద్ధార్థ, అందరూ కూడా సుఖ సంతోషాలతో ఆయుర్వేదంతో మరి ఏ కష్ట నష్టాలు రాకుండా మరి ధర్మ మార్గంలో కూడా ప్రగతి సాధించాలి. అలానే అబ్బాయి చదువులు చాలా అభివృద్ధి సాధించి తనకే కాదు, ఒక సత్పురుషుడు పుట్టినట్లయితే తనకు, తన కుటుంబానికే కాకుండా మొత్తం సమాజానికి కూడా ఆదర్శవంతంగా గొప్పగా అయ్యేటువంటి విధంగా అలాంటి సత్పురుషుడిగా అతడు అభివృద్ధి చెందాలని మనసారా ఆకాంక్షిస్తూ ఆశీర్వదిస్తూ భవతు సదా భవంతు నిత్యం బుద్ధాచారిణో చతారో ధర్మా వర్ధంతి ఆయుర్వన్నో సుఖం ఆయురారోగ్య సంపత్తి సర్వ సంపత్తి మేవ చ ఆరోగ్యపాన సంపత్తి వినాశ ఇచ్చితా